আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি লাক্করতলা সিলেটের গরুর বাজারের বর্তমান অবস্থা এবং পরিস্থিতি আমরা আপনাদের সামনে তুলে ধরছি। আশা করি আপনারা যারা আছেন লাইভে অবশ্যই দেখবেন। আজকে ঈদের শেষ বাজার, এই শেষ বাজারটি আমরা আপনাদের সামনে উপস্থাপন করছি। আশা করি আপনারা দেশে বিদেশে যারা আছেন অবশ্যই ভিডিওটি শেয়ার করবেন। এটা আমার বিশাল নি এটা? হ্যাঁ, বিশাল নি, বিশাল? কত বেচতায়? দাম অইছে নি? কত অইছে? যত অইছে তত কইলাও। 45 দাম চলের নি? 59। দাম কেমন অইছে? বাজারর অবস্থা কিতা বুঝইন? ভালা আছে নি? ভাই, গরুর বাজার দেখিয়া আইলা নি? বাজারর অবস্থা কিতা? দাম বেশি না কম? মোটামুটি ভালা আছে না নি? 59 দাম অইছে না নি? যাই হোক, আমরা আপনারারে দেখাইলাম লাক্করতলার বাজার, গরুর বাজার। যাইরা কিনি ভালা অইয়া? যাইরা কিনি? লইছো নি? কত চাচা? কত লইছো? কত? 47,000। ওই যে বেটা, 47,000 বিকছে, ওটা লাগা এটা। ও বাবা, তুই গরু লইছস নি? এই, চুপ, চুপ। যাই হোক, আপনারা দেখছেন সিলেট ম্যাগাজিন টিভি থেকে, আমরা লাক্করতলা বাজারে আছি। দাম অইছে নি রে বড় ভাই? কতখান ওজন অইবো ইটা? 2 মণ অইবো না নি? 2 মণ অইবো। কত দাম অইছে? দাম অইছে কত? 55। বেচার দাম কত? 55 বেচিলতায় নি? 55 বেচিলতায়? আবুদা, thanks for very bye, thank you. আপনারা দেখরা অনেক গরু আছে বাজারো। মালিক নাই। আমরা আপনারারে দেখাইরাম সিলেটর লাক্করতলা থাকি, শেয়ার করউক্কা, লগে থাকউক্কা। আজকের বাজারর অবস্থা এবং পরিস্থিতি একদম সঠিক একটা ভিডিও দিমু আপনারারে তুলিয়া। আশা করি আপনারা দেখিয়া বুঝতা পারবা যে আজকের শেষ বাজারর অবস্থা এবং পরিস্থিতি কিতা। হ্যাঁ। আমি আপনাকে চিনি না। যাই হোক, আপনারা দেখছেন, গরু বাজার থেকে নিয়ে যেতে সিটের প্রয়োজন হয়। চাচা, কিনছো নি বা? কত? 60। বাজারর অবস্থা বেশি ভালা না। গরু বেচা কিনা চলে, খারাপ নায়। অনেক গরু আছে বাজারো। আবিদ চৌধুরী, গরু শর্ট নি ভাই? না, গরু শর্ট নাই, গরু আছে। গরু কার ভাইদা? ও ব্যাপারে নি। প্রচুর গরু আছে, আপনারা দেখরা, গরুর শর্ট নাই, মানুষ আছইন বেশি। দাম দর চলের নি? কিতা বাজারর অবস্থা? মোটামুটি ভালা। কাস্টমার আছে নি? কাস্টমার আছে। দাম দর চলের তো না নি? এটা কত দাম দর অইছে ওটা? 55। এগু কতখান ওজন অইবো? 2 মণর উপরে অইবো। দাঁত কটা? 55 দাম অইছে, 2 মণর উপরে অইবো। বাজারর অবস্থা ভালা আছে। বেচতা কত অইলে বেচা লাগে? এ তো মোটামুটি ভালা আছে, বাজার ভালা আছে, অত খারাপও নায়। গরু কিতা শেষ পর্যন্ত শর্ট মারবো নি না? কই দিব? শর্ট মারবো না নি? আজকে তো শেষ বাজার, শেষ বাজার উপলক্ষে মাতুক্কা কইছেন। শেষ বাজার উপলক্ষে আপনারা দেখরা যে বিরাট গরু আছে এবং বেচা কিনাও চলের খুব বেশি। মোটামুটি আজকে তো শেষ দিন, যারা কিনার গরু কিনিলতে অইবো। ও দেউক্কা, লাক্করতলা বাজারো আমরা আছি, আপনারা শেয়ার করউক্কা, সবে জানাইয়া দেউক্কা। বাজার। কইতাম না কিতা? হয়, কইতাম, মনো যাউক্কা। কইলাম ভাই, আমরা গরু লইতাম পারলাম না। কেনে, দাম কিতা অইছে? দাম মোটামুটি চড়া অইছে। মোটামুটি চড়া না কম? বাড়াইল, বাড়াইল। মানে বাড়াইল। বাড়াইল। যেটা বিকের, ইটা কিতা বেশি দামে বিকের নি? কালকে থেকে আজকে বেশি। আজকে দাম বেশি? কালকে থেকে আজকে দাম বেশি। আজকে তো ফাইনাল খেলা নু, এর লাগি তো। হ্যাঁ, আজকে এর লাগি। ফাইনাল খেলায় তো কিনরা জিততা, আর নাইলে বেচরা জিততা। জি, জি। আইজ ফাইনাল খেলা না নি বা চাচা? আজকে ফাইনাল খেলা না নি? ইটা দাম অইছে নি আপনার? ইগু ঘরর গরু নি, ঘরর? না, নিজে পালছইন নি? কিনা নি? দাম কত টেকা অইছে ইটা? 70-75। কত বেচা লাগে ইটা? ধারে কাছে বেচা লাগবো না নি? 3 মন অইযিবো নি? আপনারা দেখরা বাজার, ইটা দাম অইছে নি? কত অইছে? তুমার নিজর পালা নি? কুন জাগাত? সাব বাজার থাকি আইছো। বেচতা কত? 60 বেচা, 55 দাম অইছে, 60 অইলে বেচা লাগে। গরু খারাপ নায়, 2 মন অইবো। অ দেউক্কা গরু। যাই হোক, 2 মন ওজনর গরু, 55-60 অইলে বেচা যাইবো। আপনারা দেখউক্কা, আমরা আপনারারে লাক্করতলার বাজার, আজকে শেষ বাজার, আমরা দেখাইলাম। চাচা, বালা নি রবো? কিতা অবস্থা? গরু কটা আছিল আপনার? অউ দুইটা নিজর পালা গরু নি? কুন জাগা থাকি আইছইন? সাব বাজার থাকি। সাব বাজার বাজার নাই নি? অনো আইছইন। এগু কতটা, দাঁত কটা অইবো ইটার? দুইটা নি? বয়স কত দিন? 4 বছর। 2 মন থাকি 2.5 মন অইবো না নি? দামও অইছে নি? 55-56। বাজারর অবস্থা কিতা বুঝইন? শেষ পর্যন্ত মোটামুটি বালা, বেশি বালা নায়। কাস্টমার কিতা গরু পাইবো নি না শর্ট মারবো? বুঝা যার না, না নি? চাচা, ইটা দাম অইছে নি? কত দাম অইছে? 65? 60-62। নিজর গরু না নি? নিজর পালা গরু, 60-62 দাম অইছে, ওজন অইবো 3 মন। বেচা লাগে মানে 70 না কিতা? আশা করি 70 বেচতা চাইছিলা, তবে 60-62 দাম অর, দাম একটু করে দিও এখন পর্যন্ত। অ দেউক্কা, গরু সুন্দর আছে, 3 মন অইযিবো না নি? ইবার বাজারো গরু, দেশি গরু বেশি, যার ফলে গরুর সৌন্দর্যতা আছে, গরু বাতা নাই, বেমার নাই, অউ ধরনর গরু বেশিও আছে। আপনারা দেখউক্কা, আমরা লাক্করতলা বাজারর যে ভিডিওটা দিলাম আপনারারে, আপনারা দেখিয়া বুঝতা পারবা যে কি অবস্থা। গরু কুন জাগার? কুন জাগার? রংপুর থেকে কটা নিয়ে আসছিলেন? বিকছে? চাইরটা রইছে নি মাত্র, তাইলে তো বিক্রি করি দিছেন। আসছিলেন কবে? 7 দিন। এই জাগাতে বিক্রি করছেন? আচ্ছা, আচ্ছা। এইটা দাম অইছে? কয় মন অইবো ওটা? মানে 2.5 মন। কত বেচা লাগে এটা? 70 বেচা লাগে। কি বাজারের অবস্থা কি? 70 বেচা যাবে? মানে তেমন ভালো না। গরু কি তেমন না? গরু কি শর্ট দিবে না? আজকে তো শেষ বাজার, কিতা বুঝইন এই পর্যন্ত, আশাবাদী কিতা? শর্ট অইতো না। মোটামুটি কাভার দিবে। লাগে। আজকে আরো ঢিল নি? আজকে আরো নামি গেছে বাজার। কালকে বাজারে 70 দাম বলছে, আজকে দাম বলছে 60-62। না, 60-62, এখন তো সকাল, এখনো তো সকাল রইছে, বিকেল, মানে বিকেলবেলায় উঠবে না? হইলো, হ্যাঁ, 65 হইবো, তার বেশি আর হইতো না। হইতো না। তাইলে তো কালকে 70 না বেচলে এখন নামি গেছে দাম। যাই হোক, আপনারা দেখছেন যে আসলে এবারের বাজার বোঝা খুব কঠিন হয়ে দাঁড়িয়েছে। এটা বোঝা যাচ্ছে কোনোভাবে যে বাজার আসলে কি হবে আর কোথায় যাবে শেষ পর্যন্ত। আজকে যেহেতু ফাইনাল খেলায় বোঝা যাবে যে বিক্রেতারা জিতবে না কাস্টমার জিতবে, ক্রেতারা জিতবে। তা আমরা আছি শেষ পর্যন্ত, আপনারাও সাথে থাকুন। আচ্ছা, ঠিক আছে। আপনারা দেখেন, এখানে বেশিরভাগই বাইরের গরু আসছে এবং ভিতরেও প্রচুর গরু রয়েছে, যে গরুগুলো বাইরে থেকে আনা হয়েছে। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের magazine YouTube channel থেকে লাক্করতলা বাজারের গরু। আপনারা অবশ্যই অপেক্ষায় আছেন। ভাই, কিতা খবর? গরু কিনছইন নি? কিনছইন নি গরু না কিতা? দামর অবস্থা কিতা? সীমিত আছে নি? লওয়া যাইব নি বুঝন সীমিত দামে? হুনিনু তারা দাম বেশি কইন। যেরা বেচরা সীমিত আছে না নি? দাম করছইন নি একটা? একটা করছইন নি ন? কোনটা করছইন? দুইটাও চলের না নি? কত কইছইন দুইটা? আর ভাইসাবে? আচ্ছা, আচ্ছা, বুঝছি, বুঝছি, 80-85 দাম অইছে। 1.20 বেচতা আপনে? আচ্ছা, আচ্ছা, বুঝছি। যাই হোক, গরুগুলো অনেক সুন্দর আছে, আপনারা দেখউক্কা। 1.20 অইলে 60 60 লাগে। 80, 85, 1.20, 60 হাজার করি দাম অইছে। অনেক গরু আছে বাজারো, অউ দেখউক্কা আপনারা। এখানো একটা বিশাল দেখিয়ার রেবো। জয় বাংলা নি ইটা, ইটা জয় বাংলা নি ইটার নাম? বাহ, বাহ, ঠিক আছে, দারুণ নাম। ওজন কতখান? 9 মন। 9 মন। ইটা গ্রামর গরু নি, এলাকার? কোন জাগার? খাগাইল তো এলাকার। আচ্ছা। এগু বেচতা কত আপনারা? 1 লাখ 80 হাজার চাইরা। 9 মন ওজন, 1 লাখ 80, কুতুত নাই তো গরুত, না নি? খুদ নাই, 1 লাখ 80 চাইরা দাম। এগু কিতা বিশাল, মারির বিশাল আছিল নি? মারির করতো নি? যাই হোক। ইতার লাগি স্মার্ট। ঠিক আছে, ঠিক আছে। এগু বয়স কতদিন অইব? পাঁচ তো, দাঁত কটা? ছয়টা। দাম অইছে নি? কত অইছে? 1.40। আর 1.80 না, 80 বেচতা। আরো কিছু আগুয়াইলে মনে হয় বেচিলিবা। যাই হোক, গরু খুব সুন্দর গরু এবং গ্রামর গরু। জানা নি? খুব শান্তশিষ্ট আছে গরুটা, লাক্করতলা বাজার আছে। গরু খুব ভালা গরু, ঠিক আছে। আপনারা লাক্করতলা বাজারো রোডর লগে আছে, গরুটা নিতে চাইলে আইতা পারবা, আমরার লাইভ দেখিয়া। দামও ভালা আছে এবং গরুটা আক্কর সমান, খুব সুন্দর গরু। বাজারর অবস্থা কিতা কইন? বাজারর অবস্থা মোটামুটি ভালা আছে। মোটামুটি ভালা না নি? মোটামুটি। গরু শর্ট মারবো না? জি? গরুরে শর্ট মারবো না, কাবার অইবো? বুঝা যার, যেমন শর্ট একটু মারতে পারে। মারতে পারে না নি? জি অয়। পারবো নি? সম্ভাবনা। সম্ভাবনা আছে না নি? কিনা তো শুরু অই গেছে এবং বিকালে তো last final short অই যেত। শর্ট অইছে। আপনার ওই তো গরু নাই। গরু তো ওকে ভিতরে আপনার ফাইনালো কিতা আপনারা জিতবাইন না, যারা কিনরা এরা জিতবো? আশা তো আমরাও জিতবো, আশা করি আইছি। তারা বছরো একবার কুরবানি দেয়, আর আমরা সব সময় আইয়া তারারে দেই। আমরা ইবার জিততা আশা করছইন? ইনশাআল্লাহ, দুইটা বছর আমরা মাইর খাইছি। যাই হোক, ইবার আশা বাইরর গরুও নাই, আর মোটামুটি জিতার সম্ভাবনা বেশি আছে। ও, অপেক্ষা করউক্কা, দেখি আমরা খুব খেয়ে জিতইন। শুরু অইছে ফাইনাল খেলা আজকে থাকি। হ্যাঁ, তোমার গরু আছে নি? কিনতেছইন? কোনটা কিনছইন? দামর অবস্থা কিতা? ভালা আছে না? ইটা কার, আপনার নি? কোন জাগা থাকি আইছইন? সেটা এলাকার। গরু কোনটা? আটটা বেচিলিছো নি? লাভে বেচছো না লসে? তিনটা লাভ। এই তিনটার যে লস, হগুনতে পাঁচটা পাইছে নি না? কাবার অইছে না, মানে লসেও বেচা লাগছে। শেষ। এগুন কিতা দাম অয় নি? ইয়া মালিক, 20 হাজার কমি গেছে নি? এগু কয় দাঁত এগু? ওজন কতখান অইবো? 2.5 মন অইবো নি? 70 দাম অইছে বাড়িত, কিন্তু ইখানো দামর 60, 50। বেচিল্লাতে আবার আনলা কেনে? অনো নি, অনো? টেকা বাকি? আপনার গ্রামর নি? টাউনে আবার টেকা বাকি অইবো গিলা। কত বেচিছিলা? তখন নাকি আবার বাকি? বাকি চিনো না, জানো না, বাকি দিবা গিলা। না, না, ইটা কত জাতর ধান্দা বান্দা চলের দেখো, সতর্ক থাকবা আপনারা। গরু, কুরবানির গরু বুলে একবার বাকি দেয়, এলা চিন্তা ভাবনা। আবার দেখো, গরু কম বেশি বেচা কিনা চলের, আপনারা দেখউক্কা, লাক্করতলা বাজারো আছি আমরা, মোটামুটি খারাপ নায়, এবং দেশি বিদেশি গরু আছে, ও দেখউক্কা। কোন জাগার গরু? আর তাড়াতাড়ি বেচিয়া বাড়িতে গিয়া ঈদ করতে পারবেন। গাড়ির সাথে আছে না? ছাড়িয়া দিয়েছিলেন। বাজারের অবস্থা কি বুঝেন চাচা? খুব ভালো না, খুব খারাপও না। খারাপও না, মোটামুটি। চাহিদা মতো লাভ করা যাচ্ছে না। না, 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 মিডিয়াম, মিডিয়াম। মানে কোনোভাবে চলতেছে। এটা কত দাম হয় এটা? 90। ওজন কতখান অইবো এটা? 5 মন। 90 দাম হয়। কত অইলে বিক্রি করা যায়? 100 বিক্রি করা লাগে, কিন্তু 90 হচ্ছে না। কালকের থেকে আজকে বাজার কি ডাউন না উপরে? এখনো তো কেবল বাজার লাগছে। লাগছে, বৃষ্টির কারণে একটু প্রবলেম হয়ে যায় না? যাই হোক, আপনারা দেখছেন যে নগাঁওর গরু, এখানে লাক্করতলায় বাইরের গরুগুলো আছে, একটু ভালো দামে নেওয়া যায় এখান থেকে। আপনারা আসেন লাক্করতলা বাজারে, আজকে শেষ বাজার। আপনারা এখান থেকে গরু কিনেন এবং গরুগুলো খুবই সুন্দর সুন্দর গরু আছে, ভালো মানের গরু আছে। ঠিক আছে না চাচা? আপনারা দেখেন, আমরা লাক্করতলায় আছি। কত কিনছো ভাই সাহেব? ও ভাই সাহেব, কত কিনলা? 55। মোটামুটি দাম হস্তাও নায়, গিরাবও নায়, এক বাটে বাটে চলের। আপনারা শেয়ার করুক্কা, লগে থাকুক্কা, আজকের ভিডিওগুলো আপনারা উপভোগ করবা। আমরা আরো ভিডিও আপনারা দিব ইনশাআল্লাহ। হ্যাঁ না নে? প্রিয় দর্শক, সিলেটের magazine YouTube channel থেকে আমরা সবসময় সময় উপযোগী ভিডিও দিয়ে যাই। আপনারা যারা আছেন, চ্যানেলটি সাবস্ক্রাইব করবেন, বেল আইকনে টিপ দিয়ে রাখবেন। গরু কার রো ভাই সাব, আপনার নি? কোন জায়গা থেকে আইছেন? কোম্পানিগঞ্জ থেকে। তে তো আমরা সিলেটের মানুষ। জি। কিতা বাজারের অবস্থা, কিতা বুঝেন? মোটামুটি ভালা আছে। মোটামুটি? জি, ভালা। গরু শর্ট মারবো নি না? আশা তো দেখা যায়। মারতো? কম আছে। মারতো পারে। এখন দাম দর অর নি গরু? জি, দাম দর চলে। আপনার ও যে লাস্টর লাল গরু, এটা কতখান অইবো? তো 5.5 মণ আছে। 5.5, দাঁত কয়টা? ছয় দাঁত। ছয় দাঁত। দাম কত হয় এটা? দাম ওর 1 লাখ 10, 15 ওলা। ছাড়া অইছে, দেখানি অর না কিতা কাস্টমার? জি, দেখানি অর গেছে। কত অইলে বেচা লাগে এটা? তো চাইরাম যে 25 অইলে ছাড়মু। 25? জি, 1.25। জি। কয় মণ অইবো এটা? 5.5 মণ। 5.5 মণ, আর বড় গরু আছে দেখিয়ার। 25 অইলে, গরু দেখাল গরু তো। 25 অইলে কিতা মোটামুটি লাভ অইবো নি? মোটামুটি না, বেশি অইতো না? জি না, বেশি না। মানে মোটামুটি লাভে বেচা লাগে। মোটামুটি লাভে। যাই হোক, অনেক বড় গরু, 5.5 মণ ওজনর গরু। আর 1 লাখ দাম, 25 না অইলে বেচা যাইতো নায়। 1 লাখ 25 অইলে মোটামুটি, অনেক সুন্দর গরু আপনারা দেখরা, অনেক উঁচা। জি। এবং 5.5 মণ ওজন। দাঁত কয়টা এটা? জি? দাঁত কয়টা? ছয়টা। ছয়টা দাঁত। দাঁতও ভালা আছে আপনার। যাই হোক। লোকাল গরু তো। ও, লোকাল, লোকাল নি? জি, জি, লোকাল গরু। এটা বাইরে গরু না। যাই হোক, আমরা লাক্করতলা বাজার আপনারারে এক নজরে একটু দেখানোর চেষ্টা করছি। প্রিয় দর্শক শ্রোতা, আপনারা সিলেটের ম্যাগাজিন টিভির সাথে ভিডিও দেওয়ার জন্য আপনারা আজকে শেষ বাজার, শেষ বাজারের অবস্থা মিডিয়াম, দাম বেশিও না কমও না। তো লগে আইউক্কা, আইয়া বাজার থাকি গরু কিনিলাউক্কা, আমরা ওটাও চাইরাম করা গেছে। 70 বিকতো নায়, 70 বিকতো নায়। আমার বাড়ি অন্য, তুমি চ্যালেঞ্জ লাগাও আমার লগে, আমি বাদ দিলাম। আমি কইলাম 54। 54 কইছইন? খালি খালি মাতলে হইতো। ঠিক আছে, আপনার দাম ঠিক আছে। হ্যাঁ, না, 54 কইছইন নু, ভাই। 55 দাম অইছে গরুটা, আপনারা দেখউক্কা। 55 হাজার দাম, তারা 70 চাইরা। যাই হোক, গরু, কোন জাগার গরু এটা? শালিটিগরর নি? কয় দাঁতো? চাইরটা। বাজার কিতা বুঝইন? দাম করে দি মারে না। দাম কিতা? আগুয়াইল আছে নি? মোটামুটি আগুয়াইল না নি? 55 দামর বেচায় না, না নি? যাই হোক, গরু সুন্দর আছে এবং রোদে তুবাই গেছে তো। গরু তো কাফের। কিতা বা, দামও মন নি? বাজার ভালা আছে নি? মোটামুটি আছে না নি? অন্য হয়ে যাব। বেচিলিছো নি? বেচিলতায় নি এটা? কত অইছে দাম এটা? 65, বেচতা কত হয়? 70 না ভাই। দায়িত্ব পালন কররা নি কিতা? গরু ডাকাও নি? কেমন ডাকাইছো এবার? বাজারর অবস্থা কিতা কও চাই তুমি তো? দাম কম না বেশি? দাম তো মোটামুটি এখন দেখা যার বেশি, কিন্তু 2টা 2:30টা বাদে কিতা অইবো তার লাম বুঝা যায় না। কালকে দাম বাড়ি গেছিল নি না? জি, জি। রাত্রে কালকে চূড়ান্ত দাম আছে। কালকে, আজকে, এখন পর্যন্ত কালকে তো কম আছে না নি? জি, সীমিত। সীমিত। যাই হোক, কালকে চূড়ান্ত দাম আছিল বেশি, আমরা বুঝলাম। আর এখন পর্যন্ত দাম কম আছে। হয়, হয়। এখন পর্যন্ত আমরা লাইভটি আর লম্বা করব না, শেষ করে দেব। আপনারা দেখছেন যে কালকে লইছইন নি, চাচা? লইছইন নি? আমরা দেখলাম মনে হয়। ডাক্তার সাহেব মনে হয় চিকিৎসা করে নাকি? প্রচুর গরু আছে লাক্করতলা বাজারে এবং কালকে থেকে আজকে কিছুটা দাম এখন পর্যন্ত কম আছে। কালকে রাত্রে অনেক বেশি আছিল, আপনারা দেখউক্কা এবং উপভোগ করউক্কা লাক্করতলা বাজারর গরু। কিতা বা দাম অর নি গরু উরু? বেচা যায় না নি? বেচিছইন নি? কিতা বাজারর অবস্থা ভালা আছে নি? দাম বেশি না কম বাবা? মিডিয়াম আছে না নি? গরু সরুর দিব নি না? মানে কালকে একটু বাড়ছিল, আজকে আবার কাস্টমার আজকে কিতা বুঝইন, এখন পর্যন্ত কম নি? কালকে ইলা টাইমে কাস্টমার আছিল নি? ও, তে তো বুঝা যায় আজকে কমি গেছে। শুনিয়া যায় কি? আর দাম করলে বেশি করে দি করিলায়। ইয়া, ওলা বেড়াছেড়া দাম চলে নি? না, ইলা দাম করলে তো বেশ কম মাথায় কাম করবো কিলা। ইগু কত দাম হয়? ইগু কয় মন অইবো? 2 মন অইবো নি? মাংস অইবো। দাঁত কয়টা? 40 দাম অর নি? ইগু 60-র কম বেচা যাইতো নায়। লস অই যায় নি? মানে লস অইলে বেচা লাগবো? রাখার জাগা নাই নি? রাখার জাগা নাই? কোন জাগাত বাড়ি? গোয়াইনঘাট। খাইছো অইছো নি? খাইছো অইছো? লসো আছো। যাই হোক, আমরা ব্যাপারী যারা আছইন, তারা অনেক লসো আছইন, এটা বাস্তব কথা। যেহেতু গতকালকে সন্ধ্যার পরে একটু দাম আছিল, আজকে দাম কমি গেছে, না নি চাচা? কমি গেছে না নি আজকে? এখন পর্যন্ত বুঝা যায় না দাম আরো কমবো না বিকাল টাইমে বাড়তে পারে, কিতা অইতে পারে, এখন পর্যন্ত কেউ আসলে বুঝতা পারে না। তবে এখানো লাক্করতলা বাজারো প্রচুর পরিমাণ গরু আছে। গরুর ক্ষেত্রে এই মুহূর্তে আমরা দেখিয়ার মানুষ কম। আমরা যতটুকু জানলাম, কালকে ইলা টাইমে মানুষ আছলা বেশি, না নি? মানুষ বেশি আছলা না নি? কিন্তু আজকে দেখা যায় মানুষ কম, গরুও বেশি। আজকে কিতা বুঝইন, দাম কমি গেলে মানুষ কমি গেছে না কিতা? মোটামুটি আছে। দাম নু কমর গরুন তোর। নমাজ বাদে বাড়ি দিতে পারে। যাই হোক, কাটুকা। আসলে গরুর দাম বুঝা কঠিন অই গেছে। ইটা কার, আপনার নি? কতটা গরু আপনার? এ তো বড় ব্যবসায়ী বাবা। 20 মানে দুইটা বেচছইন? লাভে? মানে তুরা তুরায়? 72,000 লওয়া? এগু কয় মন অইবো? কয় মন অইবো? 3.5 মন অইবো নি? 72-এ লোয়া। দাম হয় কত? 55? ইয়া, তে অত টাকা লস দিলে কিতা অইবো? তে বাদ বাদে কিতা করবে? যাই হোক, আসলে ব্যাপারী যারা আছইন, তারা আসলে অনেক, আমরা ইনশাআল্লাহ দোয়া কররাম যে লস অইতো না কুনু সুরত, লাভ অউক না, মূলাই অউক। কিতা আছে বুঝাইবো। আজকে তো ফাইনাল খেলা না নি? বুঝনি জিততে পারবায় না। না, আজকে তো দুই ফাইটটি ফাইনাল। সবটা শেষ, কোয়ার্টার, সেমি, হকলতা শেষ, এখন ফাইনালও আছি। এখন থাকি রাইত 1টা পর্যন্ত ফাইনাল দেখা যাইবো কিতা। হয়তো বেচরা অকলে জিতবা, আর নাইলে লড়া, ও দুই পক্ষ আছইন, আমরা আছি লগে, ইনশাআল্লাহ দেখমু ফাইনাল খেলা পর্যন্ত। আচ্ছা, আরো মাতি লই। আমরা আশা করছি যদি বখতে দেয়, তে এই যে গরুটা 72,000 টাকা লওয়া, হ্যাঁ। এখন দাম ওর 45,000 টাকা। আশা করছি রাইত 10টার আগ পর্যন্ত যদি আল্লায় দেয়, বাজারর ভাব ভঙ্গি একটু দেখরাম, হয়তো 1 লক্ষ টাকাও বেচতাম পারি। আশা করা যায়। আশা করা যায়। তাইলে 72,000 লওয়া 1 লক্ষ টাকা অইলে তো 1 লক্ষ টাকা না বেচতাম পারি, তাহলে হুদা 35,000 টাকা বেচতাম পারি। ও দুইটা থাকি একটা। অপেক্ষায় আছইন? অপেক্ষায় আছি আমরা, লাস্ট টাইম। বেশি দোয়া করা 1 লাখ টাকা বেচতায়। যদি একটু বাজারে উপায়, কাস্টমারে 1 লক্ষ টাকা নিয়া যাইবো। যাই হোক, দেখা যাউক কিতা অয় শেষ পর্যন্ত। দেখা যাউক। যাই হোক, চাচা, কিতা রে, ও সাঙ্গ উঠি গেলা দেখি। সাঙ্গ উঠিয়া। মনর সুখে উঠলায় না দুঃখে উঠছো? মনর সুখে উঠলায় না দুঃখে উঠলায়? সুখে। একটা বেচিলিছইন নি? লাভ অইছে নি মোটামুটি? হ্যাঁ? মোটামুটি ভালা অইছে নি? এখন কিতা, এখন যেগুন আছে, এগুন কিতা লাভ করতা পারবা নি? ইটার দাম কত অইছে? 85। গরু তো সুন্দর আছে, কয় মন অইবো? 4.5 মন অইযিবো নি? 4.5 মন, 85 দাম অইছে, বেচা লাগে কত অয়? এই গরু খুবই সুন্দর, চমৎকার একটা গরু। আপনারা বুঝতা পাররা যে বাজারে এখন পর্যন্ত বাজারর দাম অইলো মিডিয়াম। হ্যাঁ, চড়া, খুব চড়া। তে বেচিলা না কেনে অত সময় চড়াতে? বুঝছি। বিশাল বিকছে নি? হ্যাঁ, বিকছে না। যাই হোক, লাক্করতলা বাজারর গরুও কমছে, মানুষও কমছইন। আর এখন পর্যন্ত বাজারর অবস্থা অইলো বাজার মিডিয়াম। গতকালকে যে দাম আছিল, ই দাম থাকি আরও বাজার কমি গেছে। ওটা অইলো গিয়া আমরার আপডেট খবর আপনারার লাগি। আপনারা লগে থাকউক্কা, পরবর্তী লাইভগুলা আমরা দেখানির চেষ্টা করি ইনশাআল্লাহ। সিলেটর ম্যাগাজিন টিভি থাকি আমরা আরও কিছু ভিডিও আপনারারে দিমু ইনশাআল্লাহ। ধন্যবাদ। অনুবিধানে গি, আল্লাহ হাফেজ।